오늘 내일하고 둘이서 주방에서 같이 살아 내일 가을이 좀 잘 보살펴줘 알았지? 발이 싫어하더라도 쌩가구 가을이랑 오늘은 여기서 지내 알았지? 알았지? 네 양보심을 배워라 가을이 이 놀이를 통해서 양보심을 키워 같이 공유 자 이거는 놀입니다 먹는데 정신 팔려서 내리 가까이 오는 곳을 억셋하게 수용하게 만드는 놀이입니다 네 이리와 정신 차려 다시 한번 해보자 하나 하나 넷 아데 예스 같이 먹어 같이 먹어 같이 먹어 같이 먹어 잘했어 잘했어 햄을 노리지 마라 햄을 노리지 마라 내라 이제 햄놀이 재밌지? 가을아 가을이 햄놀이 재밌지? 이빨 실룩 거리지 말고 아침 칭기가 불편한 가을이 고개 들리면서 외면 외면 하고 있습니다 넬한테 둘이 너무 대면대면한 거 아니야? 넬은 자연이가 싫어하는 행동원화를 읽고 멀찌감치 떨어져 있고요 자연이의 행동을 심리상태를 존중하는 거죠 의견을 존중하고 있는 거고요 자연이는 넬의 의견을 존중하는 게 아니라 그냥 회피 싫은 거예요 경기행동 고개 돌리고